สวัสดีเจ้า ปะกั๋นแหมแล้วกับเพจของกิ๋นลำอยู่ตี้คนมากนะเจ้า วันนี้จะมาแป๋งแก๋งเขียวหวานหมูเด้งนะเจ้า แล้วก็ใส่ลูกชิ้นป๋ากับเลือดตวยนะเจ้า ไปดูเลยนะเจ้า เริ่มแรกนะเจ้า ตั้งกระทะแล้วก็ใส่หัวกะทิลงไปนะเจ้า ตั้งหื้อเดือดหื้อแตกมันเลยนะเจ้า แล้วก็ใส่พริกแก๋งเขียวหวานลงไปเลยนะเจ้า ถ้าชอบแบบเข้มข้นก็ใส่พริกแก๋งลงไปหลายๆ ถุงนะเจ้า วันนี้เฮาใจ๊เป๋นแบบสำเร็จรูปนะเจ้า มันจะปรุงบ่ยากนะเจ้า ทำง่ายนะเจ้า ผัดไปเรื่อยๆ จ๋นแตกมันแบบนี้เลยนะเจ้า สังเกตก่อเจ้า มันจะมีน้ำมันแตกออกมา แล้วก็เฮาก็ใส่น้ำลงไปเลยนะเจ้า ต้มหื้อได้เดือดแบบนี้เลยนะเจ้า จากนั้นก็ใส่บะเขือตี้เฮาแจ่น้ำเกลือแล้วลงไปนะเจ้า แล้วก็ใส่ก้อนเลือดตี้เฮาลวกไว้แล้วนะเจ้า จากนั้นก็ใส่หมูเด้งนะเจ้า ใผจะปั้นเป๋นก้อนน้อยก้อนใหญ่ก็แล้วแต่เลยนะเจ้า จากนั้นก็คนๆ หื้อเข้ากั๋นเนาะเจ้า จากนั้นใส่นี่เลยเจ้า ลูกชิ้นป๋านะเจ้า จากนั้นก็ใส่หัวกะทิตี้เหลือเนาะเจ้า มันจะเยียะหื้อน้ำของเฮาเข้มข้นนะเจ้า จากนั้นก็ใส่เกลือเนาะเจ้า เกลือกับน้ำตาลนะเจ้า วันนี้ปรุงแค่สองอย่างนี้เลยนะเจ้า เพราะว่าพริกแก๋งของเฮามันอร่อยอยู่แล้วนะเจ้า พอทุกอย่างสุกได้แบบนี้แล้วนะเจ้า ใส่ใบโหระพาลงไปเลยนะเจ้า คนๆ หื้อเข้ากั๋นก็เรียบร้อยแล้วเจ้า นี่เจ้า แก๋งเขียวหวานหมูเด้งของเฮาวันนี้เจ้า ทำง่ายเหมือนกั๋นเจ้า ไปลองทำดูได้นะเจ้า นี่เจ้า เสร็จสมบูรณ์เจ้า หน้าต๋าออกมาเป๋นแบบนี้เลย รสชาติอร่อยเข้มข้นนะเจ้า ไปลองเยียะกั๋นได้นะเจ้า ฝากกดไลก์ กดแชร์ กดติดตามหื้อเพจของเฮาตวยนะเจ้า ขอบคุณเจ้า